Από τον επόμενο χρόνο, τα ταχυδρομεία που εξυπηρετούν χιλιάδες μικρούς οικισμούς σε όλη τη Βουλγαρία θα ανταλλάσσουν λέβα με ευρώ. Σε ένα μικρό βουλγαρικό χωριό δεν υπάρχει τράπεζα ή άλλο χρηματοπιστωτικό ίδρυμα. Ωστόσο, το ταχυδρομείο είναι ανοιχτό καθημερινά και εξυπηρετεί την κοινότητα. С цел да се избягнат злоупотребите, нямаме Change Bureau и български пощи за населението, за възрастното, пак казвам, ще бъде много добре. Παρά τα νέα, οι ντόπιοι δεν είναι υπέρ του ενιαίου ευρωπαϊκού νομίσματος. Не искам евро. Българското си българско. Мисля, че еврото не е начина, по който България може да се оправи. Така много по-млади като нас. Молим си и вярваме дано да не влезе. Толкова други държави има, се отказват и не влизат. Защо? А ние защо? Малка държава сме, бедна. Още ли повече да обеднеме? Η Βουλγαρία θα εισέλθει επίσημα στην Ευρωζώνη την 1η Ιανουαρίου του 2026.